নগরত কিয়ামতর মাঠ বানাই আঁর নবীয়ে, ও রসুল, অনে আঁর ফরিচয় দঅন, আঁই অনর ফরিচয় দি। ইয়া আল্লাহ, কিয়া? হদে চন্দনাইশর বউত ভাই অলে, বন্ধু অলে, মা অলে, বইন অলে, আঁর নবী আব্দুল্লাহর ফিট, মা আমেনার ফেট, মিট্টে বুলি হই, বদ্দা বুলি হই, হাক্কু বুলি হই, চাচা বুলি হই, গুনাগার বুলি হই, এস্তেগফার ফইজ্জে বুলি হই, পাওয়ারলেস বুলি হই, গায়েব ন জানে বুলি হই। এতল্লা ইয়া রাসূলুল্লাহ, আজিয়া মকামে মাহমুদ কুরসির মধ্যে বোয়াই, আঁর নবী ইবা হত পাওয়ারফুলর মালিক, হত শাহিনশাহ, আঁই খোদায় পরিচয় গরাই দিয়ুম। আল্লাহু আকবার। এতল্লা আঁরা আইয়া হনে হনে বই বই, আজিয়া তো গরম লার। গত হালিয়া বউত গরম লাইগ্যে। তিন্নান মাহফিলর মধ্যে আঁই ভিজি লুস্য-ফুস্য অই গিয়ি, আজিয়া ন ভিজির। আমিন হন না। এতল্লা আঁরা বৈঠকর ভিতর আঁর রসুল যেত্তে আঁরারে দেখি ফেলাইয়ে, ও রসুল, আঁরা ন দেখি না, আঁরারে এক্কানা ফরিচয় দিয়ন না, সুবহানাল্লাহ। পাইলে নিরালাই গো নবী, পাইলে নিরালাই গো নবী, দুই কদমে চুমু খাব, দুই কদমে চুমু দিব, চরণ ধুলি মাখব গায়ে। পাইলে নিরালাই গো নবী, পাইলে নিরালাই গো নবী। দয়াল নবী বহু দূরে লোহিত সাগরের তীরে, মদিনার সোনার ঘরে, মদিনার সোনার ঘরে শুয়ে আছেন সর্বদাই। পাইলে নিরালাই গো নবী, দুই কদমে চুমু খাব, দুই কদমে চুমু দিব, চরণ ধুলি মাখব গায়ে। পাইলে নিরালাই গো নবী। ঠিক কি না? আউয়ালে হইয়াছি জন, আখেরে করলেন আগমন। আউয়ালে হইয়াছি জন, আখেরে করলেন আগমন। ধন্য হল বিশ্বভুবন, ধন্য হল বিশ্বভুবন, শান্তি এলো দুনিয়ায়। পাইলে নিরালাই, পাইলে নিরালাই গো নবী, দুই কদমে চুমু খাব, দুই কদমে চুমু দিব, চরণ ধুলি মাখব গায়ে। পাইলে নিরালাই গো নবী। ঠিক না? উম্মতি উম্মতি বলে কান্দেন নবী জীবন ভরে, এখনো কাঁদতেছেন তিনি পাপী উম্মতের মায়ায়। পাইলে নিরালাই গো নবী। মারহাবা হন না। আর আজিয়ার বৈঠক খাস আইস্যে না নয়? আঁর নবী আঁরারে দেইক্যে না? আল্লায় ফাঠাইত ফারে না? নবী আইত ফারে না? এতল্লাই আঁর নবীর শানর মধ্যে ইয়াসিন, তাহা, কমলিওয়ালা। সুবহানাল্লাহ ন হইবা? আঁর নবীর শানর মধ্যে আঁরা লড়ি ন ফরি? আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। ইয়াসিন, তাহা, কমলিওয়ালা, कुरान की तफसीर, हाजिर नाजिर शाहे दो कासिम, हाजिर नाजिर शाहे दो कासिम, আয়া সিরাজুম মুনির নবীজি, আল্লাহ আল্লাহ। আল্লাহ আল্লাহ। ঠিক না? আঁর নবী আইত্যে জিন, আল্লাহ ফাটাইয়ে না? ক্ষমতা আছে না? নবী আইত ফারে না? ন ফারে বানলার? গাউসুল আজম যদি 70 জাগাত ইফতার গরিত ফারে, বডি হোয়ান, গাল হোয়ান, ফেট হউয়ো, এর হুজুরর শান হইলে অইবো? আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। সামান্য এক্কান দুর্বল, ছোট্ট চিন্তা আঁরাত্তুন নাই। আঁর রসুলর শান ইয়ান বুঝিবার লাই আল্লাহ কঠিন আটিস গইজ্জে, সুবহানাল্লাহ। বাস আজিয়া এদ্দুর হুদ্দুর জানেন দে বা, ইন্না আরসালনাকা শাহিদা। রসুল অনে হায়াতুর রসুল, অনে 1450 বছর ফরও মরা ন। আঁই কোরআনে হাকিম দিয়েরে হইদ্দে অনে জিন্দা, অনে সাতবাড়িয়া, আরো পূর্ব সাতবাড়িয়া কদমতলি ফারা যন। সুবহানাল্লাহ। আচ্ছা, অর অ হদা কিল্লাই? হদে কিয়ামতর মাঠ যেত্তে অইবো। আমল তো বেগ্গুনত্তে নাই। তাহাজ্জুদর নামাজ তো বেগ্গুনত্তে নাই। ফাঁচ ওয়াক্ত নামাজর গতিগম্ভীর ঠিক নাই। উজু ঠিক আছে নি? এবাদত কবুল অইয়ে নি? আল্লাহ, আঁই কেন গইজ্জুম? আঁই তো চিতা ফরি গেলাম গই। সুবহানাল্লাহ। আর এক্কানা বড় গরি। এই মুহূর্ত যেত্তে আইবো, হযরতে সাইয়েদনা আদম সফিউল্লাহ রেশমি হরর এক্কান ফাগড়ি ফরিধান গরি, নবী অক্কল বেক্কুন একজন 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 গরি আঁর নবীর দরবারত যাইবার আগে আদম সফিউল্লাহ ফইজ্জন্ত এক কান দিয়ে যাইবো। সমস্ত নবী অল উগ্গা অফররে হইবো, আঁরা কেন গইজ্জুম, আঁরার উম্মত অল তো বেক্কুন আঁরারে তোয়াই বাইর গরি ফেলার, আঁরা উম্মত লই হড়ে যাইয়ুম? এবার বেক্কুনরে হইবো দে আদম সফিউল্লাহ, আখেরি জমানার নবী, বাইতুল মুকাদ্দাসত যাইয়েরে যিবার ফিছদি নামাজ ফইজ্জিলাম। সুবহানাল্লাহ। নবী অল মরা না জেতা? আর এক্কানা বড় গরি হন না। এতল্লাই আঁর খোদায়, অনরা প্রথম উগ্গা প্রশ্ন গরিয়েরে শুরু গইজ্জিলাম দে, আল্লাহ হনো নবীরে আরশে মুআল্লার মেহমান ন বানাও, আঁর নবীরে কিল্লাই আরশে মুআল্লার মেহমান বানাইলা? আল্লাহ হদে আরশর হতা রাখ, বাইতুল মুকাদ্দাসর ভিতরে উগ্গা আজান দিয়াই, 1,24,2,60,000 নবী রসুল বেক্কুন তোলাই, আঁর নবীর ফিছদি নামাজ আদায় গরাই, জায়নামাজর মইধ্যে আঁর নবী ইমামত গরি, অ হোদা কিল্লাই গইজ্জো এক্কানা হঅ। আঁর খোদায় হদ্দে চন্দনাইশর গালর ফাটা বেড়া বেড়া জুতা বাড়ি দিবার লাই, জারা ফুরানোর বাড়ি দিবার লাই, আঁর নবীরে যারা মরা বুলি হইবো, কসমিন কালর লাই আঁর নবীরে মরা বুলি হই ন ফারিবার লাই, সমস্ত নবী অক্কল আঁর নবীর ফিছদি গত সোমবারে বাইতুল মুকাদ্দাসত নামাজ আদায় গইজ্জে না ন গরে? সমস্ত নবী অক্কল যুদি আফন রওজাত্তুন উডি উডি আঁর নবীর ফিছদি নামাজ আদায় গরিত ফাইজ্জে দে হয়, অ বেয়াক্কলর জাত অল, যিবা ইমামুল আম্বিয়া, শীর্ষ নবী অল যুদি জেতা অয়, নবীর ফিছদি নামাজ ফরিত ফারে দে হয়, ইমামুল আম্বিয়া ইবা কেন আবার মরিত ফারে? এতল্লাই আরশে মুআল্লাত লই যাই বিশ্বরে জানাই দিলাম দে, হনো নবীর মতো ন, মানুষ তো দূরর হতা, 18,000 মখলুকাত দূরর হতা, হনো নবীর মতো ন, আঁর নবীরে যুদি কেউ হয়, সাথে সাথে ইমান ক্যান্সেল গরি দিয়া যাইবো। আঁর বাজি, অ বাজি, বুঝতেছি না? আচ্ছা, ইয়াও যুদি বুঝুন না, ইয়া তার বুঝিবার হনো শক্তি আছে না? ওয়াজ তুলতে লাগবে না বা। ইয়েন ওয়াজ আঁই ন গরি দি না হনো, অন্য হুজুরে ন গরে দে না, এক্কা ভিন্নধর্মী গরি গইল্লাম দেরি। আমিন হন না। এক্কান হইদি শুধু। সমস্ত সুন্নি আকিদার বেক্কিনর উত্তর মেরাজর ভিতরে আছে। এক্কানা বড় গরি সুবহানাল্লাহ হন না। এতল্লাই মেরাজ প্র্যাকটিক্যাল, কোরআন অইলদে থিওরিক্যাল। গোটা পক্ষয়ান সুন্নি অলর পক্ষে। সুন্নি অল তো এরপরও ডরাইলে আর তো কিছু গরিবার আছে না? অনে নবীর গোলাম গইন ন ফাইত্তে লাইগ্গুন, অনে তো বউর ফল, ঘুমর ফল। আজি 1 ঘন্টা ঘুম হম যাইয়ুম দেরি, 1 বছর বাদে আবার আইবো দে না। বইবো হড়ে যারগই না? আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। দুয়ো প্রশ্ন। আল্লাহ সেরা দামি নবী হইয়্যেন দে অনরা? ন যে। إذ بعث فيهم رسولا। সুবহানাল্লাহ। নবী ন, আজিয়া ইদ্রিস শাহ সুন্নি যুব একতা সংগঠনর মন প্রফুল্ল অইবার লাই, সার্থকতার প্রমাণ দিবার লাই, ঈদে মিলাদুন্নবী যারা গইজ্জন, শুধু ফোয়াউন আর যুবক ভাইঅলর তকদির পরিবর্তন অইয়ে দে ন, জন্মদাতা মা বাপ যারা ইতারার তকদিরও পরিবর্তন অইয়ে। রাইত 2টা বাজা কিন্তু সার্থক অইয়ে না ন অয়? এক্কানা বড় গরি সুবহানাল্লাহ হন না। তো ইয়ান কি বন্ধ থাইবো না চালু থাইবো? একবার বন্ধ গরি চঅন না। এবছর গরু হই যাবে কিছু। উগ্গো না? ও বাবা, মাশাআল্লাহ। একজনে না, বেগ্গুনে মিলি গইজ্জন দে ন? ও বাজি। বেগ্গুনে মিলি গইজ্জন দে, মাইয়াফোয়ারে দিয়ন না? দিয়ন না? আল্লাহ, তইলে আর হইতাম না বাজি, ঠিক আছে। আইস্যে দে ইয়ান মধ্যে বলে ছঅল জবে গরিয়েরে। লাস্টে যেত্তে তোলা শুরু অইয়ে, ছঅল, মইষ, বেগ্গুন যারা দিয়ুম, আঁই আর লইতাম না কেত্তুন। আজ আর কি, আল্লাহ কবুল গরক। ইয়া প্রথম ধইজ্জি দে অবা, إنا أرسلناك شاهدا। রেশমি হঅর ফরিয়েরে বেক নবী অল এক্কান দিবো, আঁর নবীর দরবারত যাইবো, সুবহানাল্লাহ। ইয়ান শেষ গরি দিলি। আর জোর গইল্লে বেজম অই যাইবো। ইত্তুন আবার শুরু গইজ্জুম মনে। ইয়া কিয়ামতর মাঠত আঁই إنا أرسلناك شاهدا তফসিরত যাই, আনি থিয়া গরাই দিল। সুবহানাল্লাহ। কি হঅর? মায়া দে আরো বুড়া বুড়া ঈদ দের, হাই দে না। ও বাজি, আমারে মাফ গরি দিন, আঁই তারারে গাইল দিদ্দি, অনরা ফেলাই গিয়ে নি। ও বাবা, মাশাআল্লাহ, মাশাআল্লাহ। বুড়া অইলো, এ সন্তান হিসেবে বুড়া অন ফরিবো বাজি। মা বাবায় জন্ম দিয়ে দে সার্থক। আল্লাহ অনরে বেগ্গুন টুনটুনে গুরা ফোয়া বানাই দক। জোয়ান কি ফিরাই দক। বড় গরি আমিন হন না। শারীরিক সুস্থতা দান গরক। আঁর নবীর গোলাম বানাই কলমা বড় বড় আওয়াজ দি ফরিবার তৌফিক দক। আঁর নবীরে ইয়াদগারি গইজ্জি। যে অক্তর মধ্যে সমস্ত নবী অল বেয়াক্কুন এক্কাট্টা অই আঁর নবীর হাছে আইস্যে, সুবহানাল্লাহ। এর ভিতর আদম সফিউল্লাহ নিজর হতা হইবার আগে মকামে নবুয়ত কিতাবত লেখেদ্দে, আঁর নবীর উম্মত হতুক্কুনরে ঢিপ দি বই লই। হড়ে? রিদওয়ান, যিবা অইলদে বেহেস্তর দারোয়ান। আঁর নবীয়ে হদ্দে, তোঁয়ারা দূরে দূরে ঢুকো গো। এডে যেত্তে রিদওয়ানে হদ্দে, এইল্লা কেনে ঢুকিবো? তোঁয়াত্তে স্টাম্প ফইজ্জে নি, সিল মোহর লাইগ্যে নি, ইমিগ্রেশন অইয়ে নি, মাপজুপ বেগ্গিন ঠিকঠাক আছে নি? হ্যাঁ? তুই সাথে আর দেরি নঅর না? মাতন না। আর দ্রুত অর্থ, এর বাদে কোটি কোটি না, না? এদুন উম্মত কি একজনে ক্ষমা দিতে পারিবো না? আল্লাহু আকবার। আঁর বাপ আদম উম্মতর মায়াত ফরি যেত্তে ডাক দি ফেলাই। আঁর নবীয়ে নূর, এক্কানা বড় গরি না, সুবহানাল্লাহ। আঁর নবীয়ে মাত্র কদম তুল্লি, فيأتي النداء من عند العرش أطيعوا محمدا। আরশত্তুন ডাক ফরি গিয়ে, এই ফিরিস্তা অল, আঁর নবীর কদম হাশরর ময়দানত লাগিবার আগে তাড়াতাড়ি উম্মতরে সামনে নে। বড় গরি হন সুবহান। ইবা এক হাদিস মাফর মামলাত, ইবা আর উগ্গুয়া হাদিস। আঁর নবীয়ে কদম বাড়াইতেই এলান দি ফেলাইয়ে, লাইনত যাইতে দেখি আঁর নবী আতিক্কে রাগত গিয়ে গই। এ রিদওয়ান, মামলা কি? ইয়া রাসূলুল্লাহ, হিসাব নিকাশ ক্লিয়ার অই ন চাইদ্দি, তুই হন সইন্যা আবার? তুই হত্তুন আইস্যো দে, তোঁয়াত্তে কা এত নাহানাগিরি গরর? ছাড়ি দে, আঁই মুস্তফা, আঁই যার লাই হর জান্নাত, ইবার লাই জান্নাত। বড় গরি হন সুবহান। আর এক্কানা বড় গরি হন না। ইয়া হতে এত গিয়ে গই দিয়া। আঁর নবী যেত্তে জোশর মধ্যে গিয়ে গই। আল্লাহ হদ্দে, ও রিদওয়ান, ছাড়ি দে, ছাড়ি দে, ছাড়ি দে। আঁই রহমতুল্লিল আলামিন, ইনতা আর্টিস্ট গইজ্জি দে আঁই। عسى أن يبعثك ربك مقاما محمودا। তফসির খুলিলে ফা যায়। দুলহা নবীয়ে মকামে সাফার মধ্যে বই আতর ইশারা গরিবো, সুবহানাল্লাহ। এইল্লা ইশারা যারা ফরিবো, 1 লাখ, 2 লাখ, 1 কোটি, 2 কোটি, ইক্কে ইক্কে ন চাইবো। جنت میں جانے سے کوئی روکے گا راستہ محمد۔ قسمت کہی ہے ٹھہر جاؤ رے دیوانو۔ সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅন না। جنت میں جانے سے کوئی روکے گا راستہ، محمد کہی ہے ٹھہر جاؤ رے دیوانو، خبردار رے دیوانو، یہ امت ہے میری، خبردار رے دیوانو، یہ امت ہے میری، کہ ان میں گنہگار کوئی نہیں ہے۔ ও রিদওয়ান, 2025 সনত 3 তারিখ ফেব্রুয়ারিত উডের আঁর উম্মত। আঁই নবীয়ে দেক্কি আঁর রাস্তা। সুবহানাল্লাহ। উট বউর ফল ন, গুমুর ফল ন, টিঁয়ার ফল ন, আঁই নবীর ফল। এতল্লাই আঁই নবী ফরাই গরি হইদ্দুম বেগ্গুন জান্নাতি। ছাড়ি দে। মিলাদুন্নবী গরিবান না? দরকার আছে না? বউ ফোয়াত্তুন মহব্বত নবীর লাই বাড়ন দরকার আছে না? আগামী বছর গরু মইষ আরো বাড়ন দরকার আছে না? এলাকার বেগ্গুনে শান্তি গরি ফেট ভরি হঅন দরকার আছে না? বেগ্গুনে সাহায্য গরিবান না, আত্তুরি হঅন ফরিবো। বেগ্গুনে সাহায্য গরি। ও বড় গরি তোর নাতিয়ান। আল্লাহু আকবার। ঈদে মিলাদুন্নবী। ইদ্রিস শাহ সুন্নি যুব একতা সংগঠন। আল্লাহ তুঁই কবুল গরো। বড় গরি আমিন ন হইবেন? যারা ন দন, উন দিবার লাই নিয়ত গরন দরকার আছে না নাই? যাত্তুন যে আগে বাড়িবো, লাভ বেশি অইবো না হম অইবো? আচ্ছা, এই 3 বছরে কি অনরার ইদ্রিস শাহ সুন্নি যুব একতা সংগঠনর এলাকা ইয়ান, অনরার এই পূর্ব সাতবাড়িয়া কদমতলী ফাড়া উন্নতি অইয়ে না অবনতি অইয়ে? এক্কানা বড় গরি হন না। খোদার কসম, এক চুল ফিছে উইট্টাম না। দুঃখ, দুর্দশা, মুসিবত বেক্কিন যাইবো গই। এই মিলাদুন্নবী ইয়ান যদি বহাল তবিয়তে জারি রাইকতার। আল্লাহ কবুল গরক। যুবক ফোয়াল যারা এই মাহফিল সাজাইয়্যন, আল্লাহ তারারে কবুল গরক। আরো বাফঅল, আঁই বউত মাহফিল দেক্কি, রাইতে 2টা মান এদুন বুড়ো মানুষ। এই চন্দনাইশ আজিয়া বেমেসাল। যুবকত্তুন, ফোয়াত্তুন বুড়োর সংখ্যা? আমিন হন না। আল্লাহ বুড়োরে হায়াতে খিজিরি দান গরো। আল্লাহ শারীরিক সুস্থতা দান গরো। তুঁই মনিবর এবাদতর প্রতি তারারে তুঁই ঝুঁকাই দও। কলমার বড় আওয়াজ দি আজিয়া যারা বইস্যি, ইতারা ধ্বনি দিয়ারে এলাকা মানষে উনে ফান গরি কলমার তেলাওয়াত গরিবার তৌফিক দও। এই মাহফিল ইয়ান সহযোগিতা গরিবান তো? আল্লাহ কবুল গরক। অনরা আঁই হাসান রেজারে তো ভালা গরি জানন চিনন। অনরা দোয়া গইজ্জন, আল্লাহ কবুল গইজ্জে। আঁর বাফর হাজ গইত্তো যাই, আল্লাহ আঁরে এন কামিয়াব দিয়ে, যিন আঁই ভাষা দি হই ন ফাইজ্জুম, সুবহানাল্লাহ। তো অনরা আজিয়ার বৈঠকত আইয়েরে গুনাহ মাফ গরি যন, চাই না ন চাই? মনর আশা ফুরন অক, চাই না ন চাই? জটিল কঠিন রোগত্তুন মুক্তি অন, চাই না ন চাই? তো আজিয়া যদি হাসান রেজায় সকাল অইতে এই পর্যন্ত যা ইনকাম গইজ্জে, দুই ভাগ আঁর লাই হালাল, এক ভাগ আঁর লাই হারাম, আঁর বাবার নির্দেশ। দুই ভাগ আঁই হাইত ফাইজ্জুম, আর এক ভাগ আঁর এতিমরে দি ফেলন ফরিবো। আমিন হন। তো আজিয়ার ভাগ ইবাত যদি এদ্দুরত আঁই চাই আঁই, হম অইলেও তো হাজার দশেক ফারিয়েরে বেশি যাইবো। আমিন হন না। তো হাসান রেজা যদি 10-11 হাজার টিঁয়া দিবার ক্ষমতা অয়, অনরার তো 10-11 টিঁয়া দিবার ক্ষমতা নাই। অনরার এই চন্দনাইশর মাইয়াফোয়া হদুগ্গুয়া চাইতো যন দরকার আছে না? চন্দনাইশর মাইয়াফোয়া হদুগ্গুন? এহন বর্তমান 27 জন। হজন? তো অনরার তো এক্কানা গরি দেইক্কন না, মারহাবা হন না। অনরার তো এক্কানা ফেট ন ফরের? এ চন্দনাইশিয়া 27 জন এতিম মাইয়াফোয়ারে আঁরাত ফারেদ্দি। এগ্গুয়া ভর্তি ফি ন লই, এক টিঁয়া হোরাকি নাই। বাফ ছাড়া এতিম মাইয়াফোয়ারে আঁরাত ফারেদ্দি কিল্লাই? আঁর বাফর নির্দেশ। হাফেজে কোরআন ডিগ্রি ফইয্যন্ত ফরাই বিনা যৌতুকে বিয়া দন। অনরা খুশি অইবান দে তিনজন হাফেজা আগামী বছর এই ডিসেম্বরত অনরার চন্দনাইশে এতিম মাইয়াফোয়া ফরিবো। আমিন হন না। মহব্বত গরি গুরা ফোয়ারে ন দিবেন। আঁইও আজিয়া আঁর ফোয়ারে সদকা দিয়েরে কিয়ামতর মাঠত আল্লায় যেন আঁর ফোয়ারে অনরারে বেহেস্ত দে। এতিমর আত ধরি যেন বেহেস্তত যাইত ফারন। আগামী হালিত্তুন নিজর বাড়িত, নিজর ফারাত একটু ওয়েটিং গরিবেন দেরি। আঁরার তো জাগার অভাব অইয়ে অবশ্যই। অনরা দোয়া গইল্লে আগামী 4-5 মাসর ভিতরে যাইবো গই। 5 অইতে 10 বছরর ভিতর। আগে আগে যোগাযোগ গইল্লে আগে আগে ফাইবেন। হনো ভর্তি ফি নাই, হনো খোরাকি নাই, 10 লক্ষ টিঁয়া বাজেট। উগ্গুয়া মাইয়াফোয়া। যে সমস্ত মা বইন অক্কল স্বামীর বাড়িত যাইত ন ফারের, উগ্গুয়া মাইয়াফোয়া বিয়া দিত ন ফারে দে, মানুষ গরিত ন ফারে দে, মাইয়াফোয়া জন্ম কা দিল। আঁই অনরার এই আজিয়ার পূর্ব সাতবাড়িয়া কদমতলি ফারার মা বইন অক্কল যারা হষ্ট ফার উগ্গুয়া মাইয়াফোয়া লই, আল্লায় তারারে কামিয়াবি দান গরক। উগ্গুয়া মাইয়াফোয়া অইলেও অনরা আঁর হাছে ফোঁছাইবার চেষ্টা গরন। আঁরা ইবারে হাফেজে কোরআন ডিগ্রি ফইয্যন্ত আর বিনা যৌতুকে ইনশাআল্লাহ বিয়াও দিম। আমিন ন হইবেন? এক্কান দোয়া আল্লায় বাড়াই গরিবেন। আঁই যেন 10 বেশ ইতারার জামাইর আতর মধ্যে বাফ হিসাবে তুলি দিত ফারি। দুরুয়া বইয়ন না, হন হইয়ুম দে এনকা গরো। এক্কান হতা শেষ গরি ফেলাই ওদের। বাবারে, এইল্লে বেমি গরি তো সমস্যা। আঁই হতান কি হইর? এক্কান ন বুঝর দে আঁর ভাইয়ে। ইয়ান বাজি বড় আগুন। এতিমর হক লইয়েরে খেলা হন। ইন লই যারা বুঝের বুঝের। আঁই হনো বাজি এত বড় সৎ মানুষ ন। তবে চেষ্টা গরি যাই। আল্লায় তো 55 বছর ফার গরাই দিয়ে। আমিন হন না। অনরা দোয়া গরিবেন, আল্লায় যেন আঁরে কামিয়াবির সুবর্ণান দান গরে। আরো আঁর ভাইয়ে গৌসুল আজম মাইজভান্ডারির ফল। আবার সদকা দিবেন দে, নিয়ত গরিয়েরে। সদকা দিলে বলা দফা অয়, গুনাহ মাফ অয়, আশা পূরণ অয়, তকদির পরিবর্তন অয়। আরো মা বইন অক্কল অনরাও ফারিবেন। জামাইর হায়াতর লাই, নিজর কঠিন রোগত্তুন মুক্তির লাই, কিডনি ফেল ন অইবার লাই, ক্যান্সার রোগে ন ফাইবার লাই, এতিমর আত ধরি বেহেস্তত যাইবার লাই, মা বাবার গুনাহ মাফ গরাইবার লাই। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। গৌসুল আজম মাইজভান্ডারির ফল, ইয়ান অইলদে বউত বড় ধরনর এক্কান আলা দরজা। আঁই মিডিয়াত যারা আঁর ভিডিও গইত্তে লাইগ্গুন, যাত্তে মনে ন চায়, ইতারা ন যাইয়ন। আঁর ঢইক্কে, অনর ঢইক্কে 1000, 2000 গৌসুল আজমর দরবারত কেউ ন গেলেও কিছু আইয়ুদ্দ ন যায়। ঠিক না? কিন্তু গৌসুল আজম মাইজভান্ডারিরে লই গুতাগুতি ন গইজ্জন। গৌসুল আজম মাইজভান্ডারি বুঝিবার লাই আলাদা উগ্গুয়া চোখ লাগে। ঠিক না বা? কারণ এডে মানুষত্তুন জিন্নাতর সংখ্যা বেশি, ফরির সংখ্যা বেশি। রাতিয়ে ইয়ান বুঝিবার লাই গভীর রাতিয়ে এহেলা ঘুরিবেন, বউত জিন্নাতর লই অনে হতা হইত ফারিবেন। ন ডরাইয়ন। দরবারর ভিতর কেউরে ক্ষতি ন গরে। ইতারা অনরে ফরিচয় দিবো, হতা হয়। ধৈর্য ধরন ফরিবো। আলহামদুলিল্লাহ। এতাল্লাই আঁরত্তুন বড় কঠিন বিরুদ্ধচারী আর কেউ ন আছিল। আঁর বাফ 1 নম্বর, আঁই 2 নম্বরত আছিলাম। এন ভাবে ঘাড়র ফানি হাবাই দিয়ে দে। যে সাগরর তলা হন্ডে, যে সাগরর কিনারা হন্ডে, অদ্যবধিও বাইর গরিবার ক্ষেত্রে সুযোগ নাই। এতাল্লাই লেখতে বাধ্য অই দি, আঁর ভাইয়ে যেত্তে দুইয়র হইবার লাই হর, ইবার প্রেমত হই দি, ইবার টিঁয়া দিনে ফকেটত থাইলে দি ফেলাম। মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা, মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা, শেরে খোদা আলীর সদকাতে, ও হযরত কিবলা, শেরে খোদা আলীর সদকাতে, ও বাবা জান কিবলা, মদিনার গোলামি। ঠিক না? স্বর্ণ চাঁদি রূপা চাই না, চরণ ধুলি এই কামনা, ভাঙ্গা তকদির, ভাঙ্গা তকদির জোড়া লাগাই দে। ও হযরত কিবলা, ভাঙ্গা তকদির জোড়া লাগাই দে। ও বাবাজান কিবলা, মদিনার গোলামি। ঠিক না? ফটিকছড়ি থানার মাঝে শুয়ে আছো আজীব সাজে, ফটিকছড়ি থানার মাঝে শুয়ে আছো আজীব সাজে, ভিখারিদের, ভিখারিদের ভিক দিয়ে দে। ও হযরত কিবলা, ভিখারিদের ভিক দিয়ে দে। ও বাবাজান কিবলা, মদিনার গোলামি, মদিনার গোলামি আমায় দে। ও হযরত কিবলা, মদিনার গোলামি। হষ্ট লাগে না, না? ইয়ান শুধু অলি আল্লাহ ন, অলি বানাইবার কারিগরি কারখানা। আঁরার সৈয়দ কামাল রহমতুল্লাহ আলাইহি ইবারে মাত্র আলিম পাস, এক নজর চাইয়্যে দে, হাজার হাজার গরু মইষর কারখানা দিয়ে। অনরা ইয়ান আনোয়ারা না? চন্দনাইশ। এডে মাইজভান্ডারি গোলাম কি আন্দাজ আছে? তো অনরা আমির ভান্ডার এক্কানা গরি চন তো, বড় মুন্সিফ ফানলার। ন? বড়, বউত বড় প্রিন্সিপাল ফানলার। হালা সোনা। ঠিক না? হাবিবে রহমান, সাহেবে সুলতান। এই হালা গেট গেটে নাই লেহা, নাই পড়া, কিছু নাই। نگاہِ مردِ مومن سے بدل جاتی ہے تقدیر۔ সুবহানাল্লাহ। ফানাফির শেখ অইত্তাল্লি, হইলজা শহীদ লেহাই ফেলাইত্তারে দে, সুবহানাল্লাহ। এক্কো নজরত মাইজভান্ডার শরীফর স্টেশন বানাই দিয়ে। যারা দইন মিক্কাত্তুন যন ন যাইস্যে, আমির ভান্ডারত্তুন লই যাবে। সুবহানাল্লাহ। আর নইলে এই ফোয়া আসা, ওরে বাপ রে বাপ, ওরে বাপ রে বাপ। এদিন একবার ঘটনা দিলাম দে, আঁই বেসত, গলার মধ্যে কি সমস্যা অইয়্যে, আনিয়েরে হাবাই দিয়ে দে কচুর লতি। এই সর্ব কিছুদিন আগে ইন্তেকাল অইয়্যে দে, আল্লাহ বউত দিন বউত হতা অইয়্যে। হদ্দে তুই হাসো না, হাসো না, হাসো না। ইতার চিল্লানি মিল্লানি হন্ডে, এন্দি কচুর লতি হনর পরে দিলে হদ্দে চেক গরি আগুই যা। স্বল্প দিন পরে, মাত্র 15 দিন ন যায়। হয় তুই আঁরে গাইল দিস দে না? হদ্দে, তোর ডাক্তারে কি হইয়্যে? হদ্দে আঁর ক্যান্সার কি? সুবহানাল্লাহ হন না। আঁর রাস্তার মাথা, হাফতা রাস্তার মাথা। এই ফাগল অইল দিয়েরি। গোডা আওলাদ, আওলাদ। এদিনর ঘটনা হইদ্দি। ঘরর দুয়ারর মধ্যে হদ্দে তুই এল্লা হাঁদর কা? হদ্দে ওই তোর কচুর লতি নিয়ে রাহা গইছে। ন রাঁধিস। লবণ দি, অ বাজি রে বাজি। লবণ দি, চুলি, দিয়েন দিন চাবা হাই ফেলা। এক্কান হাইয়্যে দে মাত্র। ওরে মাইয়াফুয়া ইবার উতল ফাতাল। 15 দিন বাদে বউত হষ্ট গরি গিয়ে, ক্যান্সার এক্কেবারে সরাই দিয়ে। সুবহানাল্লাহ। ওডা আল্লাহ এক্কু নাচি নাচি মইষ লই আইস। ফাইদে কি? মুক্তা এখনো বাকি, বাঁচি আছে আঁর হালতো ভাই সম্পর্ক। জামাইরে ক্যান্সারে ফাইয়্যে, জামাই অইলদে এমবিবিএস ডাক্তার। জামাই কি? এমবিবিএস? হষ্ট লাগে না রাতে? ও শেষ তো। অনর এমবিবিএস ডাক্তার। তো ওর অইলদে ডাক্তার বাজির মুরিদান। দিদার লোক মাইজভান্ডারি। আহমদিয়া মঞ্জিল, আঁর বাজান। আঁরে বেশি মহব্বত গরে। ফোয়াছায়ে বেশি মহব্বত গরে। এহন হদ্দে বাজান এক্কান হদ্দে চাই গুনা। তো জামাই আইস্তে সমত ওর রাতর মধ্যে মাইনষে টিঁয়া দিয়ে দে, ক্যান্সার রুগী তো, বউর রুগী ন আছে না ইবাত্তে, তো ডাক্তারর তো রোগ ন অয় না। ইবা 5 টিঁয়া, 10 টিঁয়া, 100 টিঁয়া, 200 টিঁয়া জমাইয়্যে। তো ওর রাতত গরি বেলা ফর যা জম্মি, হদ্দে উন আঁই হাইয়েরে বাইচ্চি দে আব্বা, অনরার জামাই হিসেবে, আঁই তো ওর হিসেবে অনরার আর কিছু গরি ন ফারির। আঁর ফিরসাব, আঁর মইন ভান্ডারির আতর মধ্যে আঁর ইনভেলাপ দিয়ন। অনর ফিরর হাম বেক্কিন সারিয়েরে। খেয়াল গইজ্জন। তো ইবা আইস্তে সময় মধ্যে মুক্তা যিবা আঁর হালতো ভাই সম্পর্ক, ইবারে আঁর ভাই বুলি হয়, মোটা সোটা, বহুত সময় ইউটিউবত দেইবেন, আনোয়ারে যাই। সুখচরি দরবারত্তুন বিয়া গইজ্জে। ওমা, হদ্দে মুক্তার চলো না, হডে? দেখ, বইন বাফর কাছে আই আই। রাইত 3টাত। বই লইয়্যি, ন আইয়্যি, ন আইয়্যি, ন আইয়্যি। ইমবেলা পুরা হদা ইয়াতে নামাজও ফাইতাম ন, কিয়ত্তুন, কিয়ত্তুন। আতিক্কে দৌড়ি আইস্যি। ওবা, তোঁয়ারা হন আইস্যো, আর কি? হদ্দে বাজান, অনর উগ্গা মুরিদান অমুক। তুই ইবার কি? হদ্দে আঁই ইবার অউর। তুই হন? হদ্দে আঁই ডাক্তার বাজির মুরিদান। তুই কিল্লাই আইস্যো দে? হাইয়ো না কিছু? চাইয়ো নিয়া। হদ্দে ও বাজান, আঁরও জামাইত্তে ক্যান্সার রোগ অইয়্যে। অনরে উগ্গা সালাম হইয়্যে। এই ইনভেলাপ অনর আতত দিবাল্লা হইয়্যে। রাখ ইনভেলাপ। কি দে? হদ্দে ক্যান্সার অইয়্যে দে। বাঁচিতো ন হইয়্যে না? হদ্দে ডাক্তারে আর 10-15 দিনর ভিতরে যাইবি গই হইয়্যে না? আল্লাহু আকবার। ইবা হনে বর্ণনা গরের দে? ইবার মুরিদান ন? আর এক মঞ্জিলর মুরিদানে বর্ণনা গরের দে সামনাসামনি। এহন আঁইও মাহফিলত যাইর। মাইজভান্ডারি উরুস আছিল। ওরে বাপ রে বাপ রে বাপ। এদিন দেখিলাম দেরি মাইজভান্ডারি আশেকর কান্না। আহা হা হা। হরে ও বাজি, ইন কি? ইন আসলে অনে ধরিত ফারিবেন না। এটা মন্তব্য গরিত ফারিবেন না। এতাল্লাই ইতার আওলাদ লইয়া মন্তব্য ন গইজ্জন। আল্লাহু আকবার, আল্লাহু আকবার। আঁই তোয়াই তোয়াই লন না। হনো কিয়রে মন্তব্য ন গইজ্জন। আয় হায়, ও সৈয়দজাদা, আহলে বাইতে রাসূল। আল্লাহু আকবার।